สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกท่านเด้อ ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งต่างประเทศ พบกับช่องน้องแทนคือเก่าพี่น้อง นึ่งหมากอึพี่น้อง นึ่งหมากอึในสวนเนี่ย นึ่งแล้วก็ใส่น้ำตาล อันนี้ต้มเครื่องในพี่น้อง ตำหมากหุ่งพี่น้อง อาหารมื้อนี้ อาหารแลงมื้อนี้ก็สิประมาณส่ำนี้แหละพี่น้อง กินนำกันเด้อ อันนั้นก็ขนมน้องแทน แต่อันนี้มันบ่เป็นของโปรดนะหัน กินข้าวแลงกับน้องแทนเด้อ ผู้เป่าหมากอึ อร่อย อร่อย แซ่บบ่ สุญญาปลาลุงยัง สุญญาปลาลุง เอฟซีบอกเจ้าว่าเจ้ามาอยู่พี้นะ สีสันหน้าตากะสดใสอ้วน กินแล้วก็นอนเนาะ ไผ เดี๋ยวเขาสิบังไผไว้ มาพี้ติลูก ย้ำมา กินแล้วก็นอน บ่เห็น บ่เห็น เดี๋ยวงานแล้วกินแล้วก็นอน มาหาลูก มาหาอีพ่อพี้ติ มาพังอีพ่อพี้ติ เอา หยับไปอีหยัง เอา โอเค เอาแล้ว อ่ะ มันบ่มีขาตั้งกล้องพี่น้องเอ้ย ลำบากลำบนแท้ๆ ขาตั้งกล้องกะ ยังแม่มันอยากกินหมากอึ อยากกินหมากอึก็แม่จะเอามาพังให้ พังอีพ่อให้ เอา นั่งที่นั่งได้ เอานั่งหันก็นั่ง มันบัง มันบ่ได้บังไผนะ เห็นบ่ แสงไผมันอ่ะนะ เออ นั่งนั่นแหละ เออ เห็นบ่ เบิ่งแม่ซิมึงดู นึ่งหมากอึ แซ่บบ่ เฮ้ย ข้าวด้วย น้ำตาลอันนั้นนะ นึ่งแล้วเอาน้ำตาลคูใส่พี่น้อง กินแบบง่ายๆเลย เดินไปทางใดก็เห็นแต่ขาวอันนี้ ขาวหยัง คน คนลาว คนลาวขาว นายอัน นายจ้าง นายจ้าง ขาจะขามันได้ แต่ยาแล้วเนาะพี่น้อง มันสั่วเนาะ มันอยากชีวิตสั้นค่ะ ถ้าโบเชฟ แม่โบชิมมาฟัง เฒ่าแก่อายุ 60 70 70 ปลายใช่ปะ เป็นตาย้าน จักข่าวแต่มื้อใดเฮาก็บ่ได้คอยเบิ่งข่าวเนาะ อีเตล ชื่อเสียงประเทศตัวเอง อีเตลมันนั่งข้าง ตำบักหุ่งยามแลงพี่น้องเอ้ย ผักคุย แต่ว่าผักโหระพาก็มีเด้ ข้าวนี่จะบ่กิน ไผส่องพี่น้องเอ้ย ก็ขอโทษขออภัยหลายๆเด้อ ข้าวกิน แล้วหาอาบน้ำอาบใน แต่ว่าแม่น้องแทนน่ะบ่ค่อยกินเผ็ดแล้วพี่น้อง คุมื้อนี้สู้เผ็ดบ่ไหวแล้ว ตำบักหุ่งก็ใส่สามหน่วยสี่หน่วยก็ยังว่าเผ็ดแล้ว ก็ยังว่ามันฮ้อน มันฮ้อน กินกะตาเหลือกเบิ่งเสี่ยวพู้นแหละ เพราะว่าเสี่ยวก็วันศุกร์เด้ มื้ออื่นวันเสาร์ เสาร์อาทิตย์น่ะนอนพี้ ศุกร์เสาร์อาทิตย์ จักหน่อยแม่น้องแทนคือมีแต่ถ่ายอันกินข้าวให้เบิ่ง จักสิไปถ่ายหยังให้เบิ่งพี่น้องเอ้ยเนาะ เฮ็ดงานก็เฮ็ดงานเนาะ บ่ได้ถ่ายให้เบิ่ง เยอะ มีแต่ถ่ายกินข้าวอยากให้เบิ่งกับ เข้าไปไปหาปานนี้ก็บ่ได้ค่อยได้ไปพี่น้อง บ่ได้ไปหาไผ แต่ขนาดน้องดีแท็กยังบ่ได้เข้าไปหา นะ ยิ่งกว่ามันน่ะนี่ แต้ว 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 แต้วนี่ พากิน แล้วก็พาไปเล่น แล้วก็พามาหาอาบน้ำนอน มื้อนี้ มื้อนี้หยัง มื้อนี้ สิฮู้ผู้ ผู้ตาสิเมือบ่ เอ๊ะ เมือมาเข้าห้องนอน เอ๊ะ ไผกะซอง มะฮุ่งกับมะฮุ่งในต้นนี่แหละ ยิงมันอีกเนาะ เบิดอ่ะ บ่มีปลาทูให้กินคืออัน ได้มีแต่ข้าวเหนียวแล้วให้มันกินเจ้าเอ้ย แม่น แซ่บบ่ ข้าวบ่กินพี่น้องเอ้ยเพิ่น ข้าวบ่กิน กินก้อนอ่อนลูก ก้อนอ่อนบ่ฮ้อน บ่ฮ้อน หวานบ่ หวาน มันใส่น้ำตาลเนาะ ข้าวกิน เอาโออิชิ เอาไปข้างนั้นทำไม บ่กินข้าว ค่ำมาก็คืออากาศก็คือแบบฮ้อนบาด บัดยามมื้อเช้าก็เย็น ครึ้มฝนเด้อพี่น้อง มื้อนี้นะครึ้มอยู่ ยามมื้อแลงนะพี่น้อง นี่ เป็นหมอก เป็นอะไรอยู่ เป็นอันนั้นอยู่นี่ ครึ้มอยู่ คือฝนสิตกนี่แหละพี่น้อง บรรยากาศยามแลงๆ ก็สินี่เด้ เพราะว่าบ่อนเฮามีฟาร์มเฮาผู้เดียวพี่น้องเอ้ย เดียวไปทางใดก็มืดเบิดแล้ว มีแต่ไผ มีแต่ไผทั้งผู้แหละ เอาแล้วเฮ้ย บางกล้อง มีแต่ไฟข้างนอกพู้นแหละพี่น้องเอ้ย บ่อนโตกินข้าวเฮาก็อยู่นี่แหละพี่น้องเอ้ย โอ้ย ตำบักหุ่งพอแทนคู่อีใส่ คู่อีใส่ แซ่บบ่เฮ้ย ฮะ บ่แซ่บ บ่แซ่บหาคู่อีใส่ คู่อีใส่ ใครก็ไม่ดีปาก น้ำเย็นผมกินนะ หัวเอาเอง เอาเอง เอาเอง ใส่บ่เคยละยอม มะกอกกูจิกไง ใส่บ่เคยสิอันนั้น ไปไว้ เอามาให้แม่กินนะ ไปไว้ แม่ยังซื้อโออิชิมาให้ เอาไว้ บักหละมันใส่ง่ายคือหยังนี่ บักหละมันใส่ง่ายคือหยังนี่ ตัวมันเย็นเด้อ มึงได้ปุ๊เหมาะอันนั้น มึงได้พี่น้อง นี่ก็บ้านเฒ่าแก่เฮา เดียวไปทางใดก็มืดก็คือ มีแต่ท้องฟ้าสีแดง มามาพี่น้อง บ่ว่าหยังหลายพี่น้อง ตำบักหุ่งก็เบิดแล้วเรียบร้อย พองแทนคุยใส่ คุยใส่ เอาไว้ เอาไว้ตำ บ่ว่าหยังหลายพี่น้อง คลิปหน้าพบกันใหม่ ลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนคือเก่าเด้อจ้าป้าลุง ขอขอบคุณล่วงหน้าเอฟซีที่เข้ามาติดตามช่องน้องแทนเนาะ